然后呢，就是接下来台湾，然后可能下一个就要去香港站，可能是等到这个活动结束之后，应该是可以拥有我自己的时间，而且我觉得我需要我自己个人的空间跟时间。 뭐 대만이든 홍콩이든 여러분들 만나갖고 이렇게 뭔가 여러분들한테 좋은 에너지를 받아가면 다시 이렇게 일할 수 있는 힘이 날 것 같은데요. 我想啊，就是不管是台湾还是香港啊，就是跟粉丝们见面，得到你们的很大的力量带着回去的话，我应该是回去好好的去从事工作了吧，我的工作。今天活力满满 ，fighting， 好，加油加油，加油加油！不错啊，九官鸟啊，蛮会讲中文。加油加油！哎，厉害，现学现卖了。谢谢。好，大哥，哎，什么？大哥，大哥，哎，叔叔，这是叔叔啦，这是叔叔啦，这是。 많이 배워갑니다. 我今天学了很多哦，厉害。好，不过呢，当然我们今天除了在这里跟大家聊聊天之外，相信大家多多少少也知道，孔刘非常重视这个 fan meeting， 也希望让大家能够听到他在听的音乐，因此他也把他的好朋友这一位呢，也在从事音乐创作的，也带到台北的现场来，可不可以请他为我们介绍他的朋友？ 네, 저랑 굉장히 친한 친구이자 제가 사랑하는 저의 위로가 되는 사람 가수고요. 싱어송라이터 뮤지션입니다. 他是我非常要好的朋友，而且是可以当我的安慰的，而且他是创作歌手。마이큐. 欢迎我们的来宾 Michael。 让 Michael先生。 欢迎，안녕하세요，欢迎。哎，我们怎么做好呢？ 아니 어떻게 하셔야 될까요? 어떻게? 제 옆으로 오면 你过来我旁边好了。对，好。这个可以给工作人员吗？不好意思。好，请坐。对，签名的我们先赶快收起来。好，我们要来好好的认识一下这位好朋友。首先，我们先请 Michael 跟台湾的孔刘的粉丝问声好。 자, 우리 마이큐 씨, 공유 씨 팬, 우리 대만 팬분들께 인사 부탁드리겠습니다. 네, 안녕하세요. 워짜 마이큐, 워슈 공유朋友. 반갑습니다. 请问是怎么认识的？ 어떻게 아시게 되신 거예요, 두 분이? 공유 같은 경우는 제가 군대 있을 때 저는 이제 좀 어린 계급이었고 형은 이제 윗계급이었는데 그때 만나게 됐죠. 就是我孔刘哥呢，我是在军队的时候啊，他是我的学长，然后呢我是学弟，就这样认识的。看到照片在那里。 哦，有个사진이 있네요. 这个大公派这样。 저는 되게 好好笑哦。哦，因为你看到我的姿势呢，就是非常的正，有没有？是，对吧？这不错，我在军中做了很多事，交了朋友，做了电台，还有就是우리 공유 씨는 군대에서 참 네, 생활 많이 마이크 했거든요. DJ도 밴드 하시고 마이큐 씨하고 친한 친구도 되시고. 네네, 군대에서 얻은 인연들이 지금까지 소중한 인연들이 많고요. 对，的确是我在军中啊认识的很多朋友呢，就是变成我的现在也是很好的朋友这样。 좀 아무래도 마이큐 씨가 이제 음악을 하시는 분이다 보니까 뭔가 감성적인 부분이 잘 맞았던 것 같고 저렇게 편하게 둘이 여행도 많이 다녔었어요. 就是因为他是从事音乐的嘛，所以我们就是情感上面有一些共同的部分，所以我们常平常一起去旅行这样子。哦，还可以一起去旅行。 둘이 같이 여행도 가세요. 旅行就是会看出真面目的一种方式，对吧？ 여행을 가면은 그 사람의 진면목을 不 볼 是 수 约好 있는 6点吃早餐吗？6点半还没起来。哎，有没有看到他的？ 어떻게 그 공유 씨의 대만 분들을 위해서 좀 为了台湾的粉丝们， 제가 공유와 많은 시간을 보내고 또 여행도 많이 갔기 때문에 我跟孔刘哥一起度过很多的时间，而且常出去旅行， 일단 의도치 않게 형의 벗은 몸을 가끔 봤어요. 所以我这是万般不愿意，可是偶尔会看到他完全光着身子的时候，我进去，然后刚好碰到这样，我不想看， 원치 않았어요. 저는 我 원치 真的不 않았어요. 愿意哦。 아무튼 뭐 反 그런 正 거좀 많이 就是 봤어요. 就是那种样子，我常看到。 是，那他是一个好的旅伴吗？比如说，会不会有很多选择困难的问题啊，或者说是迟到早退的问题啊、赖床啊等等的。 늦게 일어난다든가 아니면 시간 거우와 맨날 지각한다든가 뭐 쇼핑을 너무 좋아한다든가 쇼핑은 마이크가 훨씬 좋아해요. 购物的话是马克他喜欢 마이크他说 시작해봤다 이거죠. 너 여기 와서도 쇼핑했잖아. 했습니다. 你 했습니다. 他们说
样开始吗？然后孔刘说，你刚才你不是来台湾就是购物了吗？就因为我知道我购物没错啊。谢谢然后就这样促开始进消费好。那他到底有什么除了购物之外的乐趣呢？ 여행을 가면은 我们去旅行的时候呢， 보통은 이제 하고 싶은 각자 있고 뭐 그렇게 하는데 형 같은 경우는 뭔가 이렇게 지시하는 사람이 아니에요. 되게 其实 열려 있어요. 其实我们的那个孔刘哥呢，就是出去旅行的时候，他不是就是只是人的人，他就是比较open mind这样。 그리고 제가 뭔가 제시를 하거나 혹은 형이 뭐 이런 건 어떨까 하면은 솔직히 그런 면이 좀 잘 맞아서 예, 저희 되게 그래서 친구인 것 같고 그리고 저희는 외국 가도 관광지는 그렇게 가지 않고 그냥 동네에서 슈퍼 가서 빵 사다 먹고 그냥 동네에서 쉬고 그렇습니다. 基本上就是，如果是他那个麦克他提出什么意见的话，孔刘是他就是基本上是会接受，因为我们是这样子的朋友，所以我们到国外去观光的时候呢，我们基本上比较不会去找那个观光胜地，我们就是到一个村落，然后呢就在这个村落里面的超市那边买一个面包回来吃，就是这样子过的啦。体验当地的那种生活，庶民的生活啊，所以他是个很好的 partner 咯，一起玩，很好。 那他睡觉会打呼吗？ 그러면 코도 보세요. 공유 씨가 잘 때? 여러분 맞아요. 솔직히 여러분이 나 고라요 고라 꼭 고라. 我打哈， 내가 얘기할게 난꼭 自 고라. 暴自弃，还是自暴自弃？ 아니 근데 코를 골긴 거는데 他打呼是打呼啦啊。 보통 때는 되게 그냥 잔잔하게 되게 애기처럼 봐요. 平常的话像小婴儿一样的，就是小小的而已。 하지만 不过呢， 술을 마셨을 때는 喝酒了之后， 저희 어머니께서 놀라신 적이 있어요. 有一次是我妈妈被他吓到。 공유 괜찮아? 孔刘没事吗？孔刘没事吗？ 我没事，我没事。太谢谢 Mike， 赶快给他拍拍手啊！这我们讲了那么多，哎，不行的。 要不然跟妈妈都吓到的呼声到底能有多大哈？大家可以自己 도대체 想象一 엄마도 下。 놀래키 코 보는 소리는 얼마나 큰 소리였죠? 참고로 또 재밌는 건 我要给你们一个做参考哦。有很有趣的故事是， 제가 마이큐 집에서 어머니가 계실 때 한번 술 먹고 가서 잔 적이 있거든요. 就是我有一次呢，就是喝完酒之后呢，就是刚好就是麦克的妈妈在他家，然后我到他家去睡觉。 근데 마이큐 방은 2층이고 부모님 1층이에요. 麦克的房间是2楼，那父母亲的房间是1楼。 结果呢？ 그러니까 제가 술을 마시면 제가 약간 그 뭐랄까요 기관지가 안 좋아서 약간 비염이 있어갖고 여기 이렇게 막혀요 부어서 그래서 이제 소리가 더 큰 거예요. 就是他不是父母亲在1楼吗？可是因为他是就是喝酒了之后啊，就是他的好像是鼻子会有一点肿起来，而且他有一点鼻炎，而且是被堵被塞住，所以就是打鼾的时候声音就会变比较大声。 근데 여러분들은 저랑 같이 함께 잘 일이 없으니까 제 코 고는 소리 걱정 안 하셔도 돼요. 不过你们呢，就是不要担心我的大声的那个打鼾声，因为你们应该比较没有机会跟我一起。 그래서 제가 조만간 녹음을 한번 하겠습니다. 我只好 이 정도구나. 我不久的将来啊，就是把它录好。 Just for Taiwan. 哎，也不要这样否台湾，你就把它放在你新歌的前奏。另类是 right。 아니면 제가 이걸로 음악을 한번 만들어. 좋아요. 不然的话，直接我把它作为一个音乐人来就开放。 right，你是音乐人嘛 Featuring 공유. ？Yeah，Mike featuring Sleepy 朋友。好了，我们这个是未来的计划耶，whatever。谢谢 Mike 太可爱。当然，还有一题想问一下 Mike 先生，因为孔刘在我们心中是完美的，可是他一定可以看到一些反差，或者是可能一般人会觉得哦，原来他也会这样，有没有这种就是另一面？ 可以再告诉我们一个故事吗？掌声先给 Mike 先生热烈的鼓励，感谢他今天毫无藏私的 secret。 보통 공유 씨가 보면 완벽한 사람 보이시잖아요. 근데 이제 마이크 씨가 아무래도 공유 씨랑 같이 있으니까 아까 박수 소리 들으셨죠? 공유 씨의 다른 평소하고 좀 일반 사람들 보는 모습 다른 거 하나 잘 얘기 좀 해주세요. 뭐 여러분이 공감할지 모르겠지만 我不知道大家可不可以就是跟我一样的感觉。 되게
뭐 어린 나이부터 일을 시작해서 他就是很年轻的时候开始就从事这个工 네, 作， 되게 많이 성숙하고 또 되게 지혜로운 사람인데 就是大家觉得他是很成熟的，而且非常有智慧的人。 때로는 너무 소년 같아요. 可是 한없이 偶尔 소년 呢 같아요. ，真的非常非常的像少年小孩一样， 좋은 거죠. 应该是好嘛，对吧？哈，是自信，谢谢。 공유. 공유. 私底下是孩子。 동생이기 때문에 이거 할 수 있습니다. 因为我是弟弟才可以这样敢做，因为我是弟弟嘛。 我想孔刘一定觉得请错嘉宾了。好， 孔刘씨가 지금 아무래도 게스트 잘못 모신 것 같다고 생각하신 것 같아요. 지금 방송을. 아니요, 저희는 이 정도 갖고 서로 다투거나 그러지 않습니다. 没关系的，我们就是这个呢，就是不会为了这个事情、这个小事情吵架的。没错，真的是好朋友。除